మీ పాత ల్యాప్టాప్ని మళ్ళీ కొత్త దానిలా పని చేయాలనుకుంటున్నారు? సింపుల్. ల్యాప్టాప్ బ్యాక్ ఓపెన్ చేసేయండి. ఇక్కడ మీకు కనిపిస్తుందో ఇది వచ్చేసి హార్డ్ డిస్క్ సింబల్ అన్నమాట. ఈ హార్డ్ డిస్క్ సింబల్ ఉన్నదాన్ని ప్యానల్ ఓపెన్ చేసేయండి మీ ల్యాప్టాప్ది. నేను ఆల్రెడీ ముందు ఓపెన్ చేసి పెట్టాను. ఇక్కడ మీకు హార్డ్ డిస్క్ కనిపిస్తుంది. ఇక్కడ నేను ఎస్ఎస్డి రీప్లేస్ చేశాను అనమాట. యాక్చువల్లీ ప్రీవియస్లీ హార్డ్ డిస్క్ ఉందన్నమాట. ఇది హార్డ్ డిస్క్. సో ఈ హార్డ్ డిస్క్ 2.5 ఇంచెస్ ఉంటుంది. ఇది తీసేసి ఈ ఇంటెక్స్ కంపెనీ నార్మల్గా మనం బయట దొరికే ఏదైనా బయట కానీ అమెజాన్, ఫ్లిప్కార్ట్లో దొరుకుతుంది. ఈ ఎస్ఎస్డి ఇన్స్టాల్ చేశాను అనమాట. సో ఈ యొక్క చిన్న పని చేసేయండి, మీ ల్యాప్టాప్ మళ్ళీ కొత్త దానిలాగా పనిచేస్తుంది. ఇలాంటి మరిన్ని టిప్స్ కోసం గెడ్జెట్స్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.